అరే పొద్దుగాల లేవంగానే గీ కడక్ చాయ్ గొంతులో పడితే గాని నా బుర్ర పనిచేయదురా బాయ్. బ్రష్లు పేస్ట్లు ఎవడు దోముతాడు గాని గమ్మున్ లాగిచ్చేయి. రాత్రంతా కష్టపడి పొట్టని నీట్గా కడిగి పెట్టినా గిప్పుడు ఓనర్ సారు పైనుంచి మంచిగా చల్లటి నీళ్లు పంపిస్తాడు. లోపల సిస్టమ్ మొత్తం ఏసీ వేసినట్టు కూల్ అయిపోతది. అమ్మే ఏందిరా గీ యాసిడ్ వర్షం? ఖాళీ గడుపుల వేడి వేడి చాయ్ పోస్తావేందిరా సామి? ఇడ నా గోడలు మొత్తం కాలిపోయి బొక్కలు పడుతున్నాయి. ఒరే రాత్రంతా ఖాళీగా ఉన్న కడుపులో యాసిడ్ లాంటి చాయ్ పోస్తే అల్సర్లు రాక ఏమొస్తాయిరా? గిట్లనే రోజు చేస్తే పైసలన్నీ దవాఖానలకే పోతాయి. అమ్మో ఉదయాన్నే చాయ్ తాగితే లోపల గింత పెద్ద యాసిడ్ దాడి జరుగుతుందా? ఇక రేపటి నుంచి పరగడుపున చాయ్లు బంద్. ఫస్ట్ మంచిగా లీటర్ నీళ్లు లాగిచ్చేస్తా. వినండ్రి భయ్యా, పొద్దుగాల లేవంగానే ఈ చాయ్లు కాఫీలు బంద్ చేసి మంచిగా 2 గ్లాసుల గోరువెచ్చని నీళ్లు తాగుండ్రి. లోపల సిస్టమ్ వాష్ అయ్యి పానం కిర్రాకుండా. ఈ సీక్రెట్ ని మీ చాయ్ బ్యాచ్ కి షేర్ కొట్టేయుర్రి.